안녕하세요. 오늘은 미니 시승하러 왔습니다. 미니 전기차, 미니 일렉트릭. 오늘 시승할 차량이 미니 컨트리맨 일렉트릭 모델과 에이스맨 두 대 차량을 번갈아가면서 시승을 할 건데요. 첫 번째 시승할 차량이 바로 미니 컨트리맨. 디자인은 내연기관을 탔을 때 예전의 느낌을 얘기하자면 좀 탈만한 차인가? 그런 생각을 했는데 이 차량 어떨지 모르겠어요. 일단 기존의 내연기관 차량과 이 전기차의 느낌 완전히 다르다고 그러는데 어떤 느낌이 다른지, 그리고 주행 가는 거리도 많이 늘어났습니다. 이전보다. 예전 미니 같은 경우에는 한 130km, 150km, 많이 타면 150km 그 정도 수준이었는데 지금은 뭐 한 400km 가까이 주행을 할 수 있다고 그러고요. 배터리 용량도 66kWh 정도로 달렸기 때문에 아마 주행거리가 한 400km대까지, 300 후반대까지 기록을 하지 않나 라는 생각을 해봅니다. 오늘 제가 타량은 45번 차량, 미니 컨트리맨 일렉트릭 JCW 차량, 지금도 시승을 하면서 이 차의 느낌 경험을 해보도록 할게요. 어라운드 뷰 모니터이 적용되어 있고요. 시동을 딱 걸었을 때 좀 약간 미니스러운 느낌이 나네요. 전기차가 원래 이렇게 가속 페달 밟으면 모터 소리가 나거든요. 근데 이거는 모터 소리가 나는데 모터 소리를 더 부각한 것 같은 느낌. 전기차 느낌을 아주 강조를 하는 것 같습니다. 나는 전기차야. 얘는 컨트리맨 JCW 가장 상위 모델이고요. 내비게이션, 이어터바드 확인. 야, 역시 디스플레이가 동그란 데다가 너무 좋다. 이거 안내가, 화면 자체가 너무 좋아요. 확실히 OLED 디스플레이가 적용되어 있으니까 화면 자체가 너무 깔끔해요. 팝업식 헤드업 디스플레이가 적용되어 있는데 딱 위치가 계기판에 있는 속도계를 보는 듯한 그런 느낌입니다. 계기판이 없어도 뭐 헤드업 디스플레이가 계기판 역할을 충분히 하고 있네요. 예전에 컨트리맨이 처음 나왔을 때 컨트리맨 디자인을 보고 뭔가 좀 못생겼다, 그리고 크기 자체가 미니가 아니라 이제는 포티지 정도 크기의 덩치가 되다 보니까 이거는 미니가 아니다. 근데 전기차는 그런 느낌이 거의 많이 없어졌어요. 약간 반감 자체가 없어지는 것 같아. 스마트 크루즈 컨트롤을 맞춰보겠습니다. 차로 유지 보조도 같이 되는구나. 오, 좋은데? 100으로 맞추고 달려보겠습니다. 차선 유지 아주 좋아요. 스티어링 휠을 잡으십시오. 여기도 나오고 여기 헤드업에도 나오고, 여기에는 무선 충전 패드가 충전됩니다. 무선 충전 패드. 충전 패드 위치도 아주 딱 좋습니다. 그리고 하단에도 이렇게 이 스랍함이 있는데 이거 많이 넣을 수 있겠다. 딱 괜찮은 위치인데? 지금까지 나온 미니 컨트리맨 중에 가장 보완된 것 같아요. 예전에 컨트리맨 같은 경우는 이런 기능 없어도 되는데 뭐 그냥 좀 조잡하다 그런 생각까지 했었거든요. 근데 지금은 그냥 정말 필요한, 실용성까지 정말 고려한 그런 느낌의 컨트리맨 실내 디자인을 만들어냈다라는 생각을 할 수 있을 것 같아요. 오디오는 하만 커던 시스템이 제공되어 있고요. 스티어링 휠 거의 뭐 2포크예요. 3포크 같은 느낌인데 프리띠를 여기다가 그냥 적용한 듯한 그런 느낌의 줄로 천으로 되어 있어요. 그리고 이 재질이 또 이게 재활용으로 해서 전기차다 보니까 재활용 재질을 많이 사용했다고 그러고요. 터치 감응식이 아닌가? 한번 다시 해봐야겠다. 스티어링을 잡으려고 그러는데 터치 감응식이네. 정전식입니다. 그러면 살짝 손만 올리고 있어도 그냥 스티어링 휠을 잡으라는 얘기를 안 하겠죠. 컨트리맨 일렉트릭 같은 경우에는 일단 타봐야 할 것 같아요. 타보면 괜찮은데? 그런 생각이 들 것 같아요. 내연기관보다는 확실히 전기차가 확실히 좋은 것 같아요. 확실히 정말로 아주 부드럽게 달려가고 있습니다. 토글바, 드라이빙 모드, 시동 버튼, 그 다음에 비아 변속 모드가 이 토글바로 되어 있어요. 코어, 그린, 프로페셔널, 비비드, 타임디스. 이 화면 보이는 거는 뭐 그대로네. 지금 정말 깔끔하다. 전조등과 테일램프 모양을, 디자인을 세 가지로 선택을 할 수가 있습니다. 클래식, JCW, 페버, 컨트리맨 JCW 모델입니다. 이 차 같은 경우에는 가격이 6,610만원. JCW는 보조금 100% 못 받을 것 같은데? 듀얼 모터입니다. 최고 출력이 313마력, 토크가 50.4토크고요. 가속이 0-100 5.6초, 최고 속도가 180km. 듀얼 모터 4륜 구동. 배터리 용량이 66.5kWh의 배터리 용량이 들어가 있습니다.
그리고 복합 4.4, 공차 중량이 2060kg, 전장이 4445, 휠 베이스가 2690. 이 주행감이 솔직히 지금 좀 전에 고속도로만 달리기에는 느낄 수가 없었어요. 근데 이렇게 약간 와인딩, 과속을 쫙 하면서 달려보니까 확실히 다르네. 기존의 내연기관하고는 엔진 달린 차량하고는 완전히 다릅니다. 일단 무게중심이 낮으니까 일단 주행에 있어서 안정감이 있어요. 핸들을 꺾었을 때 코너링이나 직진 주행에서 뭐가 좀 딱 붙어가는 느낌. 예. 안정적인 주행감, 직진 주행성이 확연히 다르다라는 느낌이 듭니다. 이거 타고 다니면 되게 편할 것 같아요. 스티어링 휠 그립감 아주 좋아요. 정말 두툼하게 적용이 되어 있습니다. 깜찍하면서도 두툼하게 그냥. 예, 그립감이 저는 이렇게 두툼한 게 좋더라고요. 그래서 이 그립감이 아주 좋다라는 생각이 듭니다. 완전히 시골길을 가는 것 같은데 노면 상황이 아주 안 좋은데 이 뭐 텅텅텅텅 되는 그런 하체 소음 전혀 없고요. 아주 차분하고 조용하고, 예, 하체 MVH, 예, 많이 신경을 쓴 것 같은 느낌입니다. 신경을 썼네요. 그리고 코너링에서 약간 스티어링 휠이 따로 노는 듯한 느낌. 고속으로 달릴 때 코너를 진입하게 되면 약간 스티어링 휠이 조금 가볍지 않나, 예, 하체가 약간 따로 노는 듯한 그런 느낌이 없잖아 있어요. 서스펜션도 아주 단단하게, 예, 촐랑되기 전 단계까지 정도의 서스펜션 느낌이 있는 것 같아. 고속주행에서는 좀 심하게 그냥 뭐 시속 100 정도까지는 나쁘지 않은데 그 이상으로 달리면 뭐 고속 직선기를 쓰는 게 괜찮아요. 근데 코너링이 있는 구간, 와인딩 구간에서는 내가 알고 있는 JCW 느낌이 좀 약간, 예, 아닌 것 같은 느낌. 예, 와인딩 구간을 제대로 한번, 예, 달려봤으면 좋겠는데 고속으로 달리면서 코너 구간을 진입을 해봤는데 좀 스티어링 휠이 약간 가벼운 느낌, 예, 따라오는 느낌이 조금, 예, 있는 것 같았어요. 차는 아주 타이트하고 단단하고, 예, 좋습니다. 미니 컨트리맨 일렉트릭 JCW 모델을 시승했는데요. 예, 느낌이 좀 약간 좀 고카트라기보다 뭐 드래그 카트, 예, 그런 느낌이, 예, 좀 있었습니다. 예, 이렇게 잠깐 시승을 했고요. 자, 컨트리맨의 외형은 이렇게 생겼는데 프렁크는 없네요. 프렁크는 없어. 이 공간이 프렁크를 충분히 넣어도 될 만한 공간이 나올 것 같은데 일단은 이렇게 딱 막아놨습니다. 예, 전기차인데 프렁크는 없다. 예, 미니 컨트리맨이기 때문에 아무래도 차 부피가 높이가 높기 때문에 아마 있지 않을까 했는데 없네요. 앞모습은 이렇게 생겼습니다. 예, 레이더가 꼭 레이더가 아래에 있어야 되는데 왜 위에 있는지 모르겠지만 하여튼, 예, 이거 레이더, 차간 간격을 조절하는 어댑티브 크루즈 컨트롤 레이더가 적용되어 있습니다. 여기 전조등이 이렇게 사각형으로 되어 있고요. 아까 말씀드린 것처럼 드라이브 모드에 따라서 여기 DRL 디자인도 좀 살짝, 예, 달라지죠. 이 차는 JCW이기 때문에 미니 마크가, 로고가 이렇게 엠블럼이, 예, 블랙으로 되어 있어요. JCW가 아닌 차량은 이렇게 골드 색상. 골드 색상도 이쁘네. JCW이기 때문에 위에 상단에 디자인도 이렇게 레터링이 되어 있습니다. 자, 뒤쪽으로 여기 JCW 미니 쿠퍼 웍 올4, 네, 4륜구동 듀얼 모터 차량이죠. 네, 충전구는 이런 식으로 되어 있습니다. 이렇게 AC, DC, 네, 이렇게 되어 있고요. 뒷모습은 이렇게, 미니를 봤을 때 미니 쿠퍼도 그러고 에이스맨도 그러고 컨트리맨도 그러고 전기차를 구분하는 방법, 이 S 로고 있죠. 이게 그린 색상이면, 노란 색상이면 전기차입니다. 뭐 빨간 색상이다, 뭐 다른 색상이다 그러면 일단 내연기관 차량이고요. 이 차는 전기차이기 때문에 색상이 이렇게 나와요. 전동으로 이렇게 살짝 열 수가 있어요. 공간도 꽤 넓다. 예, 생각보다 넓게 빠져나와 있네요. 하단의 공간도 꽤 넓게 여러 가지 많이 넣을 수 있는 공간을 만들어 놨고요. 복합 연비 4.4, 1회 주행거리가 326km, 도심 4.6, 고속도로 4.3. 타이어는 245 45와 19인치. 다음 탈 차량은 에이스맨이죠. 네, 에이스맨을 여기서 다시 또 바꿔 타고, 네, 달려보도록 하겠습니다. 네, 기존의 미니 쿠퍼보다 조금 더 크고요. 미니 컨트리맨보다는 조금 더 작은
그러니까 어떻게 보면 승용이라기보다는 SUV까지는 아니고요. CUV 정도 크게 되는 것 같아요. 에이스맨은 보조금을 거의 한국에서 받을 수 있는 보조금 100% 다 받을 수 있는 차량이라고 합니다. 출발해 보도록 하겠습니다. 자, 이번에는 고카트 모드로, 이 차가 고카트 모드는 드라이빙 모드로 되네. 나머지 다른 부분은 그냥 이렇게 화면만 바뀌는 그런 모드로 합니다. 드라이빙 모드 출발할게요. 확실히 컨트리맨하고는 달라요. 타이트합니다. 오히려 이 차가 주행 느낌은 훨씬 더 좋을 것 같은 그런 느낌이네요. 자, 기본적으로 회생제동은 쭉쭉 들어오고 있고요. 역시 고카트라 딱딱해지는 것 같아. 쉽게 말하면 고카트 모드는 스포츠 모드입니다. 약간 딱딱하더라도 이런 승차감이 더 좋은 것 같아요. 컨트리맨이랑은 승차감 자체가 달라요. 서스펜션 느낌이 완전히 다릅니다. 허리를 이렇게 잡아주기 때문에 시트도 나쁘지 않은 것 같고요. 약간 여유가 있습니다. 저한테 약간 여유가 있기 때문에 덩치가 있으신 분들도 편하게 탈 수 있는 그런 시트 디자인으로 되어 있어요. 가속 페달을 밟았을 때 파워 게이지가 이렇게 쭉 보여주고요. 오른쪽에 있는 거는 배터리, 오른쪽은 배터리 용량, 남은 용량을 이렇게 보여줍니다. 지금 현재 한 절반 정도, 50% 정도 남아있죠. 현재 주행 가는 거리가 152km를 주행을 할 수 있다고 나옵니다. 노면 상태가 좋지 않은 도로를 달리다 보니까 고카트는 좀 아닌 것 같아요. 약간 안전하게 코어로 한번 가볼까? 코어도 딱딱하네. 서스펜션의 변화가 거의 없는 건가? 있긴 있겠지만 거의 없는 것 같아요. 고카트 모드로 변환하면 모터의 반응만 좀 더 주는 그런 느낌이 아닐까라는 생각이 드네요. 뭐야? 어허, 증강현실. 요게 증강현실이구나. 이 화면으로 해서 이 화살표가 더 움직이겠죠. 내 화면에 따라서. 룸미러 앞에 있는 카메라 화면이 여기에 비추고 있네요. 원모터라 일단 발진감이 아주 좋진 않아요. 펀치력이 좋진 않습니다. 그냥 부드럽게 쭉 나가요. 물론 내연기관보다는 반응은 빠릅니다. 하지만 아주 부드럽게 전기모터 주행 느낌 그대로인 것 같아요. 이 차가 작아지면서 아무래도 무게중심이 낮아지면서 비교할 대상은 아니지만 컨트리맨보다는 오히려 주행감이, 직진 성능이, 승차감 느낌이 오히려 더 나은 것 같아요. 뭔가 좀 쫀득쫀득하면서 타이트한 느낌을 보여줍니다. 에어컨은 여기서 나와요. 요 작은 구멍 있죠? 여기서 에어컨이 나와요. 통풍 스위치는 여기에서 버튼을 좌우로 조절할 수가 있습니다. 안녕 미니. 나오네. 이거는 오늘 날씨 알려줘. 오늘 김포시 경기도의 날씨는 구름이 끼고 온도는 0에서 16도 사이입니다. 뭐 이렇게 지식이라든가 그런 부분은 없고요. 현재 나와 있는 뉴스나 날씨나 뭐 그런 부분에 대해서는 얘가 설명을 해주는데 다른 부분은 아직 설명을 못 하는 것 같아요. 이 주행을 하면서 앞차 간격이 가까워지잖아요. 그러면 레이더가 앞차 간격에 가까워지다 보니까 브레이크를 제가 굳이 많이 밟지 않아도 어느 정도 회생제동으로 속도를 줄여줍니다. 차간 간격을 맞춰주고 있어요. 미니 에이스맨 일렉트릭. 이 차는 전륜구동입니다. 에이스맨 SE 페이보드 모델입니다. 차값이 5,800만원이고요 클래식은 184마력인데 이 차는 218마력, 토크는 33.7, 제로백 성능이 7.1초를 기록을 하고 있습니다. 배터리 용량이 54.2kWh의 배터리 용량을 가지고 있고요. 주행 가는 거리가 312km. 일단 이전에 나왔던 미니 같은 경우에는 130km 정도밖에 안 되기 때문에 일단 그러면 기존보다 한 2배 이상 주행거리가 높아진 거죠. 또 복합 전비 같은 경우에는 5.4, 공차 중량은 1765, 휠 베이스가 2605, 차선 유지 보조기능을 켰습니다. 스마트 크루즈 컨트롤 활성화했고요. 핸들을 놓더라도 이것도 정전식입니다. 끝까지 한번 밟아보면 더 이상 안 나가네. 174에서 안 나갑니다. 컨트리맨보다는 고속주행 안정감이 훨씬 더 좋은 것 같아요. 나 같으면 미니 중에 사야 된다 그러면 저는 에이스맨 이 차 살 것 같아요. 에이스맨 일렉트릭을 살 것 같습니다. 이것도 듀얼 모터가 나오면 좋겠어요. 여기에다가 타이어를 좀 더 광폭으로 꽂고 그러면 좀 더 주행 안정감이 더 좋지 않을까? 라는 생각이 드네요. 이 정도 성능이면 뭐 그냥 다니기에 딱 적당한 수준. 고카트 필링을 느끼기에는 모터 출력이 좀 더 높으면 좋겠다. 그리고 약간 좀 타이트하면서도 단단한 느낌을 조금 더 가져와도 될 것 같다는 생각이 들어요. 처음에 미니가 국내에 들어왔을 때 너무 하체가 단단하다 그런 느낌을 받았었거든요. 전기차기 때문에 한 그 정도까지 좀 가져와도 되지 않을까 라는 생각이 듭니다. 저 앞에서 풀 브레이킹을
한번 해보도록 할게요. 70에서 이렇게 서네. 이렇게 씁니다. 그냥 브레이킹 성능은 무난한 수준, 적당한 수준으로 브레이킹 성능을 보여줍니다. 두 대의 차량을 리성하면서 가장 좋았던 부분이 뭐냐 이렇게 하면 OLED 디스플레이가 가장 자, 도착했습니다. 오란두비 모니터는 이렇게 보여줍니다. 이 화면을 누르면 이렇게 보여주네. 이거 움직이나? 움직이진 않네. 앞 옆차 이 간격을 이런 식으로 경고 표시를 이렇게 보여주고 있고요. 이쪽도 앞에는 없나? 앞에는 없네요. 3D. 이거 움직이네. 이렇게 움직입니다. 평행 상태에서만 이렇게 움직이네요. 네. 이 정도 수준. 미니의 재미를 넣고 싶다 하는 경우에 이 에이스맨이 제가 보기에는 가장 좋을 것 같아요. 컨트리맨은 말 그대로 컨트리맨입니다. 좀 더 말랑말랑한 수준. 그런 수준의 주행감, 승차감. 그런 부분을 보여주지 않나? 라는 생각을 해봅니다. 스타일리시도 에이스맨이 조금 더 좀 약간 앞모습이 좀 강인한 모습이 좀 있어요. 에이스맨의 앞모습 한번 볼까요? 자, 에이스맨의 얼굴은 이렇게 생겼어요. 좀 전에 출시할 때도 그렇지만 이렇게 디자인이 되어 있고요. 뭐 드라이빙 모드로 세 가지로 변경할 수가 있는데 위아래로 이렇게 나올 수도 있고 이렇게 꺾일 수도 있고 전체적으로 동그랗게 DRL이 나오게끔 세 가지 모양으로 DRL을 만들 수가 있습니다. 앞모습은 이렇게 약간 좀 더 다져진 느낌, 강인한 모습, 그런 느낌의 앞모습을 보여주고 있죠. 노란색으로 해서 전기차를 강조를 하고 있고요. 하단에 이제 셔터가 달려 있죠. 이렇게 디자인이 되어 있네요. 공기 저항계수는 그다지 이렇게 높을 것 같지가 않아요. 뒷모습은 이렇게 지금 현재 여기서 충전을 하고 있는 미니의 모습을 보실 수가 있어요. 트렁크는 이렇게 뒷모습도 나쁘지 않습니다. 아주 이쁜 깔끔한 단정한 그런 뒷모습을 보여주고 있습니다. 미니 컨트리맨 엘렉트릭 전기차 두 대의 차량을 에이스까지 해서 두 대의 차량을 시승을 해봤습니다. 여기까지 카리포터 차한국이었습니다.